కుటుంబ సభ్యులందరికీ నమస్తే అండి. ఈ రోజు మీ అందరి కోసం మున్నూరు కాపు క్యాస్ట్ నుండి ఈ అబ్బాయిని తీసుకొచ్చాను. ఈ అబ్బాయి యొక్క డేట్ ఆఫ్ బర్త్ 25/5/1997. హైట్ 5.10 ఉంటారు. ఎడ్యుకేషన్ ఈ అబ్బాయి ఎంటెక్ చేశాడు, కానీ బిజినెస్ చేస్తున్నాడు. ఈ అబ్బాయి ఇన్కమ్ సంవత్సరానికి 20 లక్షలు వస్తుంది. ఈ అబ్బాయి వాళ్ళది సంగారెడ్డి అండి. వీళ్ళ యొక్క రిక్వైర్మెంట్ మున్నూరు కాపులో మాత్రమే సంగారెడ్డి చుట్టుపక్కల చూస్తున్నారు. అలా ఎవరైనా సంగారెడ్డి చుట్టుపక్కల మున్నూరు కాపు కుటుంబ సభ్యులు ఉంటే, ఆడపిల్లల వాళ్ళ తల్లిదండ్రులు ఉంటే మున్నూరు కాపులో ఈ వీడియో అనేది వాళ్ళకి షేర్ చేయండి. మున్నూరు కాపు సంబంధాల కోసం బిజినెస్ చేసే అబ్బాయి కోసం ఎదురు చూస్తూ ఉంటే, మున్నూరు కాపు సంబంధాల కోసం బిజినెస్ చేసే అబ్బాయి కోసం ఎదురు చూస్తూ ఉంటే వచ్చేయండి తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. మా అడ్రస్ జగదీర్గుట్ట, హైదరాబాద్. స్క్రీన్ పైన కనబడుతున్న నెంబర్ కు కాల్ చేయండి, పూర్తి వివరాలు తెలుసుకొని రాగలరు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, గంట కూడా కొట్టండి. థ్యాంక్ యూ.